พ่อนก พงศกร ของน้องอ๊ะอาย จะบ่ได้อยู่โดดเดี่ยวอีกต่อไป หลังจากที่เกิดประเด็นดราม่าคนเก่าคนแก่ที่นก พงศกร เคยช่วยเหลือและอุ้มชูยู้หนุน กลับมาหักหลัง ไลฟ์สดและวิพากษ์วิจารณ์ เปิดเผยข้อมูลความลับ จนเฮ็ดให้นก พงศกร นอนบ่หลับ สุดท้าย FC แฟนคลับกระโดดเข้ามาปกป้อง ดังที่โพสต์โพสต์นี้สะใจข้อยหลาย กราบทักทาย FC แฟนคลับเบิดสู่ผู้สู่คนเด้อ มาเจอกันในเช้ามื้อนี้ เป็นมื้อที่สดใสอีกมื้อหนึ่ง เป็นมื้อที่ชุ่มชื่น ฮ่มเย็นท่านผู้ชม มื้อคืนนี้เนาะ โอ้ย พายุเข้า ทีแรกคิดว่ามื้อวานนี้มันจะตกตั้งแต่ตอนประมาณ 3-4 โมงแลง มันบ่ตกมิดจ้อย บาดเอาแท้ๆ แล้วมันเริ่มตกตอนประมาณ 5 โมงแลง ตกปรอยๆ แล้วก็หยุด บาดมันมาแท้ๆ บัดนี้มันมาช่วง 11 โมงกลางคืน ซัดเข้ามาลุ่มๆๆ ป๊าโธ่ บ่อกบของเจเบาลาวหาก็เอาไปปล่อยได้ 4 มื้อ มื้อนี้น้ำท่วม จักดับไปจักโตหรือฮู้ละกบก็ได้ แต่ยังไคหน่อยหนึ่งว่าเจเบาลาวเอาผักตบชวาไปใส่ แล้วก็เอาฟองธโนไปใส่ พอให้มันมีบ่อนปีนไต่ขึ้นมาหายใจท่านผู้ชมเนาะ เอา หวังว่า FC แฟนคลับทั้งฝั่งถอกฝั่งไทย คันฝนตกพาดผ่านเข้ามาทางฝั่งลาว มันก็จะฮอดฝั่งไทยเช่นเดียวกันนั่นแหละเนาะ หวังว่าทุกคนก็น่าจะได้รับความชุ่มชื่นแบบนี้นำกัน แต่ว่าเรื่องวงการหมอลำโดยเฉพาะคือนก พงศกร แล้วก็วงเสียงวิหค ก็ยังอยู่ในช่วงฮ้อนแฮง เกิดดรามงดราม่าอีหยังจักอย่างนี่แหละท่านผู้ชม แต่ว่าบุคคลนั้นเป็นไผ บอสนก พงศกร ก็ยังบ่เปิดเผยไตออกมาเทื่อ ลักษณะคือโพสต์เคลื่อนไหวตำหนิติติงไปยังเขา ถ้าเขายังบ่หยุดบ่เซา อนาคตในภายภาคหน้าอาจจะระบุระบงชื่อออกมาแล้วก็ พร้อมบอกว่าเป็นคนวงใดก็เป็นได้ แต่ตอนนี้นก พงศกร ยังใจเย็นอยู่ ถ้าเป็นผู้อื่นนี่เขาเปิดเผยชื่อเปิดเผยวงแล้ว แต่นก พงศกร นี่เขาเฮ็ดแนวนั้นให้เฮา เฮาเจ็บคนเดียวก็พอแล้ว เฮาเก็บมันไว้ในใจนี่แหละเนาะ แต่ว่า FC แฟนคลับบ่ยอมเด้ FC แฟนคลับนะ พากันกระโดดเข้ามาปกป้อง เข้าไปถล่มคอมเมนต์ใส่กับบุคคลต่างๆ นานา บอกว่าเป็นคนเนรคุณคน เป็นคนบ่ดี เขาเคยซุกยู้ผลักดันดึงเจ้าออกจากตมจากโคลน แต่บาดสุดท้ายเจ้าสะพัดว่า มาหักหลังซังเบี่ยง จกดากเขามาขายแนวนั้นและแนวนี้ ซึ่งเรื่องนี้มันบ่เป็นเรื่องใหม่ มันเป็นเรื่องเก่า ที่เฮาเคยเห็นมาตลอด บ่ว่าจะอยู่ในวงการใดก็แล้วแต่ แต่วงการที่พ้นเด่นที่สุดก็คือวงการหมอลำ เพราะว่าพวกเฮาติดตามหมอลำ เฮ็ดข่าวเกี่ยวกับหมอลำ มันมีเกือบทุกวงนะ มีเกือบทุกวง ตัวเองอยากได้ดีเกินหน้าเกินตา ก็เลยไปเว้าสิ่งบ่ดีของผู้นี้ให้ FC ฟัง แล้ว FC ก็จะยกเข้ามาติดตามตนเอง เพราะว่าต้องเว้าความจริงเด้ ข้อยเคยติดตามอยู่วงหนึ่งนะ FC นี่ใจง่าย ใจง่าย หูเบาขนาด พอได้ยินเขาบอกว่า โอ้ ศิลปินคนนั้นบ่ดีเด้ บ่ทันตรวจสอบ บ่ทันคิดอิพีรีตองอีหยัง แล้วก็ไปวิพากษ์วิจารณ์ตามเขาเว้า ทั้งๆ ที่ศิลปินคนนั้น บุคคลนั้น อาจจะบ่เป็นคือเจ้าเว้าก็เป็นได้ ไปฟังแต่เขาไลฟ์สดเจ้าเข้าไปแล้ว เขาเว้าแนวนั้น เจ้าก็มาเว้าแนวนั้นต่อ ต่อ ต่อ ทั้งๆ ที่เจ้ายังบ่ทันถามมูลความจริงจากเจ้าโตเทื่อ นก พงศกร เป็นแบบเขาเว้าแท้บ่หรือบ่เป็นบ่ คันเป็นแล้ว มันแม่นเรื่องอีหยังของเจ้า จำเป็นพวกเจ้าต้องมาสอเขา มาเสือกเขา มันก็สิทธิ์อำนาจของเขาวะ เขาจะมีแฟนเป็นร้อยเป็นพัน มันก็เรื่องของเขา แฟนผู้หญิงผู้ชายมันก็เรื่องของเขา แล้วเป็นหยังต้องเอามาเว้าขวัญกันให้ FC ฟัง เพราะสิ่งที่สำคัญที่สุดในวงการหมอลำคือฐานแฟนคลับ FC ถ้า FC บ่เห็นดีเห็นพร้อม FC หนีไป FC วิพากษ์วิจารณ์ FC บ่มัก นั่นก็คือขาดกำลังซัพพอร์ตหลัก ในเมื่อมันสำคัญแล้ว มันก็มีศิลปินบางคนบางกลุ่ม หน้าด้านคันสิว่าแล้วก็พยายามเสี้ยมซอ เห็นเขาโด่งเขาดังหน่อยหนึ่งบ่ได้ เสี้ยมซอ อยากให้ FC แฟนคลับมาเลิกติดตามเขา มาทะเลาะวิวาทเขา เพื่อให้ FC แฟนคลับไปยกย่อปอปั้นตัวว่าเป็นคนดี ข้อยบ่ฮู้ว่าศิลปินคนนี้เป็นศิลปินอยู่วงใด แต่ว่ามีบุคคลคนหนึ่ง ที่มาเขียนโพสต์รายละเอียด เข้าข้างบอสนุ เข้าข้างบอสนก พงศกร เพิ่นก็แท็กไปใส่บอสนก และเพิ่นก็แท็กไปใส่บ้านฮักของวงหมอลำวงหนึ่ง บ่ฮู้ว่าสิเกี่ยวข้องกันดอก บ่ฮู้ว่าคนที่เว้าให้บอสนก พงศกร อยู่วงหมอลำวงนี้หรือบ่ หรือว่าจั่งใด หรือว่าอยู่วงเดียวกันนี่บ่ บ่เข้าใจอันนี้เนาะ เดี๋ยวเจบ่าวลาวจะอ่านเด้อ เพิ่นเคลื่อนไหวเมื่อวานนี่แหละ เพิ่นออกมาเขียนโพสต์ว่าแนวนี้ เรื่องที่ควรจบกะจบ อย่าหวังสร้างกระแส ด้วยการเนรคุณคน ฟังแนวนี้แล้วเฮาฮู้เลย บุคคลนี้คือเข้าข้างและอยู่ทางฝ่ายพ่อของน้องอ๊ะอาย 100 เปอร์เซ็นต์ ที่เคยอุ้มชู คนเสี้ยมกะคิดดีๆ เด้อ หาวิธีอื่น มันบ่เจริญดอก เชื่อแม่ แม่เฮียนมา อันนี้จะเป็น FC แฟนคลับ หรือว่าศิลปินอยู่ในองค์กรเสียงวิหคบ่ อันนี้เจบ่าวลาวบ่ทราบ เจบ่าวลาวบ่ฮู้ ฮู้แต่ว่าเพิ่นเขียนโพสต์แนวนี้อยู่ในแอปฟ้าของเพิ่น แล้วเพิ่นก็แท็กไปใส่ติดตามหมอลำ หมอลำเสียงวิหค แล้วก็แท็กต่อไปใส่บ้านฮักหมอลำ ตึ๊กๆ ท่านผู้ชมเนาะ มาสังเกตเห็นได้ว่า FC แฟนคลับของนก พงศกร ของพ่อน้องอ๊ะอาย ยังเหนียวแน่น ยังหนาแน่น เป็นคนที่บ่หูเบา คือ FC แฟนคลับของไผบางคน เซาได้เซาสา FC แฟนคลับเขาก็ขอฮ้อง ถ้าเจ้าบ่เซา เดี๋ยวเขาจะจกไส้เจ้ามาว่า เจ้าเป็นคน คันสิเว้าแล้วเจ้าเป็นคนมาทีหลังก็ว่าแม่น บอสนก พงศกร เป็นคนที่มี เขาเอิ้นว่า ฮากฐานที่มั่นคง เป็นคนที่มีวงเป็นของตนเองแล้ว และเจ้าจึงมา และลาวจึงไปให้ความช่วยเหลือเจ้า ความหมายเป็นจั่งใด ลาวอุ้มชูช่วยเหลือ เคยลากเคยดึงเจ้า เจ้าฮากฐานยังบ่มั่นคงขนงแก่นเท่าลาว แต่ว่าสุดท้ายเจ้าพอมีปีก จ่อปีกกำลังสิบินได้ เจ้าก็มาหักหลังซักเมี่ยง ผู้ที่เป็นตอม่อ ชุกดึงเจ้าขึ้นจากโคลนจากตม ผลสุดท้าย ถ้าเขาได้เอาจริง เจ้ากลับไปอยู่จุดเดิม อีหลีได้ คิดได้ คิดใหม่ คนเสี้ยมคนซอก็ให้คิดดีๆ เอา คลิปนี้ก็ฝากฝังไว้ส่ำนี้ละ ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้เจบ่าวลาวขอกล่าวคำว่าสบายดี อย่าลืมแชร์ไปหลายๆ เพื่อเป็นกำลังอกกำลังใจให้พ่อนก พงศกร ของน้องอ๊ะอายเด้อ เดี๋ยวพบกันใหม่ในคลิปหน้า จะเป็นเรื่องราวเกี่ยวกับอีหยัง ให้ทุกคนติดตามอย่างใกล้ชิด